제 B2B가 아주 신나고 들으면 정말 흥겹고 절대 잊을 수 없는 띠띠빵빵이란 노래로 돌아왔습니다, 여러분. B2B 특유의 넘치는 끼를 제대로 느낄 수 있는 신곡 띠띠빵빵. 오늘 특별히 와이드 시청자들을 위해 포인트 안무를 살짝 공개했는데요. 띠띠빵빵, 띠띠빵빵. 띠띠빵빵 경적 소리 오늘따라 거슬리네요. 띠띠빵빵. 오, 느낌 살아있네. 아, 좋습니다. 벌써부터 느낌 팍팍 오는 준비된 스타 B2B. 이들을 와이드가 미리부터 콕지만 되는 다 이유가 있는데요. 일명 B2B로 보는 대세돌의 필수 조건. 첫 번째, 우월한 핫바디. 이제는 아이돌의 필수템이 된 팔등신 기럭지와 초콜릿 볶음. 우리 B2B도 진작에 장착하고 있다는 거. 안녕하세요. 안녕하세요. B2B의 우왕 B2B의 피니엘입니다. 팬들을 위해 초콜릿 볶음 공개해주세요. 여긴 없습니다. 전혀 없고요. 여기 있다. 이때 유심히 지켜보던 성재군. 초콜릿 볶음 저 방금 최초로 공개한 거예요, 진짜. 진짜 이게 최선인가요? 현식에 내려올게요. 아, 형, 어디가? 아, 왜 자꾸 남자들의 건강이잖아. 왜 자꾸 제 몸을 탐내요? 잠깐만. 빠밤. 여러분, 화이트 초콜릿이랑 이제 블랙 초콜릿 취향대로 골라주세요. 여러분의 안구정과 와드가 책임지겠습니다. 이기적인 외모, 살떨리는 복근. 그야말로 완벽한 핫바디의 주인공 B2B. 하지만 몸매만 좋다고 다는 아니라는 거. 초콜릿 볶음의 올바른 사용법, 이름하여 조련술. 평소 무대 위에서는 상남자들이 따로 없는 B2B. 하지만 무대만 내려왔다면 요래요래 카메라 밀당하듯 잔망스러운 애교를 부려주시니 민혁군 자꾸 그러면 신고할 거예요. 누나랑 혼인신고. B2B의 남다른 조련 스킬을 파헤쳐라. 결국 긴급 특파원까지 파견됐는데요. 안녕하세요. 안녕히 가세요. 아, 네. 수고하세요. 뭐야, 이거? 또 남친이야. 그래, 나한테 해봐. 어떻게 해야 되는 거야, 이거? 그러면 딴 거 뽑아, 남친이 말고. 알겠어. 저는 오빠가 이게 더 어울릴 것 같아요. 섹시. 민혁이는 섹시. 보여줘. 아까 했는데. 보여줘. 오! 대박. 왜? 뭐예요? 좋은 건 같이 봅시다. 약간 파란 쪽 약간 걷어주고. 오! 이번에, 오! 이걸 약간 이렇게 살짝 짚어주고. 민혁군 먹고 살기 힘들죠? 엄마, 내가 섹시미 하고 있을 테니까 너가 여기서 귀요미 앞에서 해줘. 이 둘은 B2B의 최고의 연장자들입니다. 이것이 바로 연륜의 농익은 조련. 네, 남자친구 뭐 어떻게 하라고요? 남친미를 보여주시면 돼요. 남친미를 보여주세요. 수연아, 일로 와. 영어 보러 갈까? 누나, 우리 영어 보러 갈까? 수연양 그렇게 좋아요. 애교 만점, 섹시 만점. 대세돌의 필수템 그 마지막에 바로 리더머리. 리더의 리액션을 즐기기 위해 일부러 짓궂은 행동을 하는 것으로 일명 리더를 몰래 이뻐하는 행위라고도 불리는 이것. B2B에게도 있었는데요. 야, 나 하나씩도 안 넣었어? 또 꼴규구나. 리더 꼴규. 그냥 노트북 식탁에 넣지 마. 그리고 식탁 좀 더럽히지 말고 옷 좀 거실에다 아무데나 벗어놓지도 말고 양말도 좀 알았어? 은광이 형 제발 신발 좀 새로운 것 좀 사서 신어. 오늘 신발 광고 찍었으니까 새로운 신발 좀 달라 그래서. 은광아, 내가 너한테 친구로서 할 말이 많다. 진짜 제모 좀 하고 노트북 좀 깨끗이 닦고 그리고
그리고 형 물건 관리 잘하고 사랑해. 할 말이 많아. 어디 이쁜일까? 리더를 향한 멤버들을 짓궂은 장난은 계속됐으니 나이도 이제 반 50인데요. 어떻게 할아버지? 리더인데 형 말을 좀 똑바로 또박또박 논의 있게 이렇게 문장 끝 이렇게 말을 하란 말이에요. 알겠어. 할아버지 저희랑 같이 가서 맛있는 밥도 드시고 저희 친구분들이랑 얘기도 좀 하시고 하면서 제가 좀 도와드릴게요. 다 그냥 하는 소리였구만. 급기야 쉬고 있던 차량에서 내쫓기기까지. 어디가? 뭐야 얘? 은광 씨 우는 거 아니죠? 힘내요. 네. 때로는 숨막히게 사랑스럽고 어머, 나 야한 잡지 보고 있는데. 어머, 이따 봐야지. 때로는 무섭도록 솔직 과감한 7남자 B2B. 이들의 무한 매력을 한눈에 보고 싶다면 B2B 사용 설명서를 참고하세요.